나라 라이브 풀꽃 이름이 뭐야? 유근택 글그림 작은 풀꽃이 활짝 피었어. 풀꽃에게도 이름이 있을까? 불어봐, 불어봐. 후, 불어봐. 씨앗들이 바람을 타고 훨훨 날아가. 씨앗이 문 둘레에 툭 떨어져 노란 꽃을 활짝 피우지. 문 둘레에서 핀다고 민들레가 되었어. 건드려봐, 건드려봐. 톡톡 건드려봐. 씨앗들이 타닥 타다닥 터져나가. 씨앗이 자라 보랏꽃이 필 때쯤 제비가 돌아온다고 제비꽃이라고 해. 지지배배 제비가 돌아오지 않으면 어쩌지? 꺾어봐, 꺾어봐. 도둑 꺾어봐. 노란 즙이 쏙 올라와. 노란 즙이 꼭 아기 똥 같아서 애기 똥풀이야. 킁킁 킁킁. 애기 똥풀에도 똥 냄새가 날까? 빨아봐, 빨아봐. 쪽쪽 빨아봐. 달콤한 맛이 입안 가득 퍼져. 꽃에 꿀이 많아 꿀풀이야. 맛있다고 다 따먹으면 안 돼. 곤충들이 먹을 게 없잖아. 감아봐, 감아봐. 도르르 감아봐. 손가락을 타고 돌돌 돌돌돌. 나팔을 닮아 나팔꽃이라고 해. 나팔꽃의 귀를 대보렴. 뿌뿌. 나팔 소리가 날 것 같지? 잡아봐, 잡아봐. 살살 잡아봐. 보들보들 간질간질 간지러워. 길쭉한 꽃이 바람에 살랑살랑. 그 모습이 꼭 강아지 꼬리 같아 강아지 풀이라고 해. 던져봐, 던져봐. 휙 던져봐. 살짝 닿기만 해도 착 달라붙어. 옷이나 동물의 털에 도깨비처럼 몰래 붙어 다닌다고 도깨비 바늘이라고 해. 어때? 풀꽃에게도 멋진 이름이 있지? 불러봐, 불러봐. 풀꽃의 이름을 마음껏 불러봐.